ไม่สั่งครับผม สวัสดีครับ พันศักดิ์คนผู้เก่าล่ะพี่น้อง มื้อนี้เฮ็ดอยู่เฮ็ดนั่งอยู่นั่งกินครับ ลูกไส้ครับพี่น้อง รู้จักว่ามื้อนี้เฮาจะได้กินหยังมื้อนี้ บ่ฮู้จัก ลูกไส้ก็ฮู้จัก ไผหั่นเพิ่นลุ้นนำกันครับ คันหวังกัน มันสิมีหยัง นี่ ข่า ข่า อันนี้หยัง ตะไคร้ อันนี้หยัง ใบมะขาม ใบมะขาม อันนี้หยังนี่ นี่เป็นผักกระเดา หืม ผักกระเดาจังได๋ ใบกะเพราครับผม โอ้ย ตีเด็กหน่อยบ่ อันนี้ของหวานเอาไว้ทีหลัง โอ้ย เหี่ยบ่ดอกเนี่ย เอาไป ลุ้นเฮาไป ว่าเขาจะมีหยังกิน เนี่ย พี่น้องเอ้ย มาเบิ่งทางนี้เด้อลูก วิ ปลาไหล หืม ปลาไหลคือตัวใหญ่แท้ งู ปลาไหลกับงู ปลาไหลคืองู มาเบิ่ง มาจับขึ้นเบิ่งกันนะ จับโชว์เบิ่งอยู่บาดกันนะ จับขึ้นไหม ปลาไหลตายไป โอ้ ตายไป จับเบิ่งกันนะ จับทั้งสองตัวเลย จับเสือกไหม จับเสือกไหมลูก บ่จับเสือกทั้งสองตัวเลยไหมนี่ไหม จับเสือก เออ บ่จับเสือก นี่แม่ จับเสือกนี่แม่ เห็นเสือกบ่เดี๋ยวนี้ เออ นั่นละ เออ ใส่เบ็ดมาครับพี่น้อง นี่ เอายกขึ้นสูงๆ ปื๊ด ใหญ่แท้ โอ้โห โอ้โห เอา สุดยอดครับพี่น้อง มื้อนี้เฮ็ดต้มปลาไหลกินครับผม เอา โชว์ให้คุณพ่อผมเบิ่งนำเนี่ย โอ้ คุณพ่อผมมากินนำกันครับ นี่ใกล้ๆ กัน โอ้ย ไปมาบางอัน บางเว้นนี่แหล้ว พี่ เบิ่งเนี่ยยัง เออ อันนี้สองตัวหนึ่ง ตัวหนึ่งตัวน้อย ตัวหนึ่ง ตัวนี้ตัวใหญ่ มากินนำกันมา ให้พ่อแม่พี่น้องเพิ่นได้เบิ่งนำอยู่นี่ เอา จะไปเอาโลด เอาโลดจังนี่ เอา โอ้ พี่น้องเอ้ย บัดนี้ นี่นะครับ เมนูเด็ดๆ ครับพี่น้องมื้อนี้ คุณพ่อผมก็ว่า เอา เพิ่นว่า เพิ่นกินข้าวแลงแล้ว นี่เด้บุ ครับพี่น้อง เอ้า น้ำฮ้อนได้ยังลูก ฮะ โอ้ย น้ำฮ้อนเอาตัวนี้ไหม โอ้ย น้ำฮ้อนแล้ว น้ำฮ้อนแล้ว นี่ครับพี่น้อง ตัวนี้ นี่ นี่ครับ นี่เลย แต่ว่าเบ็ดบ่ออกบ่ได้เด้อพี่น้องเด้อ ต้องเอาเบ็ดออกซะก่อน ต้องหาเบ็ดให้มันเห็นซะก่อน เพราะว่าบ่เป็นปลาไหลใส่บั้งลันเนาะ โอ้ สิเอาเบ็ดออกได้เด้อพี่น้องเด้อบัดนี้ ปลา โอ้ยเด้ นี่ครับพี่น้อง ออกมาแล้ว เหยื่อหมูนะครับเนาะ เหยื่อหมูยังอยู่ นี่ครับ ออกมาสองอันแล้ว พี่น้องบัดนี้ เนี่ย นะ ไปเบิ่งก่อน ปล่อยเต้ลูกย่างไปข้างหลังไป ไว้พอควันมันเข้านะ เอาควันหม้อเขาอ่ะ ครับ อย่างที่ ปิดหม้อไว้ เอาฝาหม้อปิดไว้เด้อลูก ฝาหม้อปิดไว้ ปิดไว้ยัง ปิดไว้แล้วครับ ควันมันเข้าวะ เข้าคือเก่า เออ ควันขนาดเนาะ เห็นกล่องมันขวางไว้ลูก เห็นครับ เอาไว้ก่อน เอาละ ใส่ถึงมือกล้องครับพี่น้องมือ เต้าตัวใหญ่ครับอีดีครับผม เนี่ย ต้มเป็นโต แต่ว่าก็เอาเครื่องในออกอยู่พี่น้อง ฮะ เนี่ยครับ หั่นเป็นบ้างเป็นบ้างจังหน่อย โอ้ เนี่ย เอา บาดเนี่ย เอา ลุ้นนำกันต่อไปครับผม นะครับ ส่ลงเรียบร้อยแล้วพี่น้อง โอ้โถ โอ้ ฮ้อนพี่น้อง ฮ้อน นะ ตำไปเรื่อยๆ ตำไปเรื่อยๆ ลูก ตำไปเรื่อยๆ เดี๋ยวพ่อสิซอยข่าใส่นำ แต่ว่าเดี๋ยวใส่แล้วบัดเนี่ย นี่จังซี่ไหม ที่ว่าสิกินกับว่า เอาอย่าไปทั่วเลย ตำดีๆ ตำดีๆ เออ มันแหลกไปแล้วมันก็ แหลกแล้ว เบิ่งนี่ล่ะ แหลกแล้ว เอาแหลกแล้ว ไว้ส่ำนั้นซะก่อนก็ได้ เดี๋ยวพ่อฝานหน่อข่าไปนำก่อน หน่อข่าทำมักเปียก นี่ไหม ลาเฮ็ดอันนี้ไว้ถ่าน้องไป ขัดให้มันจะเบิ่งจังหวะเดียวก่อนพี่น้อง นี่ ใบกะเพรา เอาปิดออกมาแบบนี้เนี่ย ปิดออกมา เพื่อว่าที่ว่ามันแข็งน่ะ ก็บ่ต้องใส่ นี่ ปิดออกมาแบบนี้เสีย เดี๋ยวมันแข็งก็ไปตั้งหากไหม เข้าใจปะ เนี่ย จังเสีย หรือว่าสิถิ่มซิเบิดได้ติเดี๋ยวนี้ ก็เก็บเอาไว้จังซี่ไหม นี่จังเสีย โอ้ย ถิ่มซิเบิดจังได๋มันสิกินได้เนาะ เฮ้อ ครับ เอาตั้งแต่ใบอ่อนๆ มัน อันมุมกลางแบบนี้ เอาคัดไปตั้งหาก บ่เอา อันนี้บ่เอา นี่ เอาไปตั้งหากข้างๆ เด้อ เนี่ย อันนี้ก็สิหน่อข่าครับพี่น้องไป เออ เดี๋ยวพ่อเฮ็ดของพ่อแล้ว ลาปิดออก เออ ปิดไว้หั่นละ อันนี้เอาสาวไว้ก่อน ของมันเหลือแล้ว เออ เอาไปข้างๆ นะก่อน เออ หน่อข่าลงไปครับผม ใบขามครับพี่น้อง ตะไคร้ลงไปครับผม อ๋อ ลูกชายกำลังเด็ดใบกะเพราครับพี่น้อง บัด เบิดละ เบิดแล้วติลูก ครับ บัดนี้ก็สิเอาแก้วไปใส่ตัวละครับ เป้ง ไง เออ ฉุน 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 ตำแก้วครับผม ตำ พี่น้องเอ้ย บัด แจ่ว ลูกชายเป็นคนคนแจ่วเอง น้ำพริกเตรียมไว้ถ่าครับผม ต้องเป็นพริกผง บ้านมันพริกตำ แต่ตอนนั้น แม่นครับ เนี่ยพี่น้อง บัดเนี่ย ขั้นตอนขั้นสิสุดท้ายแล้วบัดเนี่ย โอ้ ส่ำนั้นพอแล้ว เอามาตัก เอาตักมาพี่ พอแล้วส่ำนั้นนะ โอ้ มาพี่ มาพี่ มันสิเหี่ยมานำทางแล้วลูกบัดเนี่ย เอามาลงนี้ เอา โอ้ย ปิดสูตรแล้วพี่น้องเอ้ย บัด เฮ็ดแบบใด๋ เออ เรามาคน คนจังหน่อยบัดนี้ เออ ตัวละจังหน่อย เออ สอนลูกกับมันเป็นจังได๋บ่ล่ะ เออ นั่นน่ะ แต่ว่ากลางมันบ่เอาเด้ล่ะครับ เราบ่ได้ยก ค่อยยกขึ้นมันจังหน่อยกันนะ เออ เอาลงไปอีกบัดนี้ นั่นละ อันผักเป็นคนชั่วครับพี่น้องมื้อนี้ ผักอีตู่ไทยใส่ลงไปครับผม แกะเอง ชงเองครับผม เอาทัพพีมาคนๆ ลงแล้วก็ลองมันก็ลูก แซ่บเป็นตาแซ่บปานใด เฮ็ดยำกินยำคืนครับ ยำแลงเนาะครับเนาะ แตะลงไปก่อน เดี๋ยวจะเอาไปคนขึ้นมา เออ แตะลงไป เอา ลองซิมมันกันนะลูกไป ซิมน้ำอะ ซิมน้ำเลยเนาะ ตอนจะไปสอบไปซิมจ้ะล่ะ เออ เพียงในฝีมือเจ้าของเฮ็ด ผงชูรส น้ำปลาใส่ลงไปแล้วครับผม เอา คือวางนั่น แซ่บ มันแซ่บมันรสชาติจังได๋ ปลาแดกนัว ปลาแดกนัว โอ้ย สุดยอดพี่น้อง ปลาแดกนัวพะนะ เอา เตรียมไปกินเฮาบัดเนี่ย มาโทษ เพิ่นบ่ทันได้เซาอยู่ โอ้ เอาอีกคำกันนะ ปลา ลาแดกนัว พุด ตอดก็งึก ปานขี้กะปอม เอา ปิดฝาไปจักหน่อยแล้ว บัดนี้ผมไม่กินเฮาบัดเนี้ย นี่ครับผม โอ้ย เดี๋ยว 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 หิวข้าว มาแล้วพี่น้องบัดเนี้ย โอ้โห โอ้โห คัก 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 โอ้ย ฮ้อนมือ ฮ้อนมือพี่น้อง โถ่ โอ้ พี่น้องไป ฮ้อนนะคะ ฮ้อน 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 ใจเย็น ใจเย็นลูก ใส่ว่าหิวข้าวว่าซั่นวะ อ่ะ บ่ทันได้กิน ดมกลิ่นก็ยังดี ว่าจั่งซั่นติลูก กินอันนี้ก็ดมกลิ่น เอาซิมมันกันนะ ช่องโป้นี่ติลูก ป๊าดโธ่ เดี๋ยว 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 นี่ เดี๋ยวพ่อเฮ็ดให้ เปียเปียมัน ลูกมันเปีย โอ้ เอาปลาไหลนำจ้ะ เอาปลาไหลตัวละครับ เอาต้มปลาไหลในมื้อนี้นะ อู้ อย่าให้มันขาดด้วยล่ะ โอ้ โอ้ย เอ้ย เกิด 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 โอ้ โอ้ มันเปีย โอ้ พี่น้องเอ้ย บัด ลุ้น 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 พี่น้อง ลุ้น ปลาได้ตัวใหญ่ด้วยนี่ เออ สมบูรณ์ สมบูรณ์แบบ เอาไปตัวหนึ่งสักวันบ่เฮา เป็นวงกลม ฮะ เอา คือบ่เอาผักนำเนี่ย ฮะ เอาผักซี่ เอาผักเขียวๆ นะ เอาอยู่ เอาอยู่ ข้างล่างนะ ผักจัดลงไป แต่ว่านี่บ่ทันได้ อันนี้ขึ้นไว้ซะก่อน อันนี้คือตะไคร้ นี่กินบ่ได้ เอาน้ำ น้ำ น้ำ เออ ลืมน้ำ บ่เป็นหยัง เดี๋ยวพ่อจัดให้ เดี๋ยวให้เอาให้พี่น้องเบิ่งนำซะก่อน ใกล้จะบาดกันนะ มาพี่น้อง กินนำกันกับผมบัดเนี่ย ป๊าดโธ่ นี่ล่ะ ไอ้ทวนๆ เลยบัด แจ่วกับสูตรของลูกไส้ เป็นคนส่งเองครับพี่น้อง แจ่วสูตรของเราเอง บ้า คักพี่น้องคัก มาพี่น้องกินนำกันครับผม เฮ้ย คัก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  แต่มันคักมันเนี่ยซะมื้อเนี่ย เอาตัวใหญ่ไปก่อนเลย เอาน้ำนั่น เอานี่นี่ ทำกัน เอาละ สดสดสด ปลาหนังก็แสบเหรอ ลากินไปเลย เออ ลากินอันนี้ก็ได้ นั่นละ กินดีก่อน ใส่ต้มมาตั้งแต่หิวข้าวพี่น้องเอ้ย หาใส่หาบ่เห็นตัวนี้นะ ใส่ทางไหนเนาะบัดนี้ โอ้โห ใส่น้ำหลายใส่เหลือเกิน คนไปคนมากก็ต้องใส่มูลทำบัดนี้ เอา เอาละ เอานี่ตักมาให้เลย เอาอันนี้ลูก นี่มา เอา วางนั่น หนูบอกไปอันนี้แม่ เอา นี่เอาไว้ เอาไว้ เอาไว้ เอาก็ได้ เอาก็ได้ หาใส่กันดอก ไปหาใส่ เออ โอ้ โอ้ เปียเปีย มันเปียเกินไปโพดบัดนี้ คนเป็นคนมากเลย มันเลยหมุนเลยพี่น้องเอ้ยบัด โอ้ย ว่าทาเป็นยังไง แล้ว นี่ละ อ่ะ พี่น้องกินนำกันครับผม กินข้าวแลงกับลูกไส้ ต้มปลาไหล เขาเอิ้นต้มหยังนะฮะ ต้มปลาไหล ต้มปลาไหล ใส่มะขาม เฮ้ย เขาเอิ้นต้มเป็ดบ่ลูก เขาเอิ้นต้มเป็ดบ่ ต้มเป็ด โอ้ เด็กน้อยเกิดใหม่รุ่นพี่น้องเอ้ย เขาบ่ฮู้จักคำว่าต้มเป็ดเนาะ เขาเอิ้นต้มเป็ดปลาไหลแหม ต้มมันเป็ดตัวสูงๆ อะนะ บ่แม่นเป็ดตัวสูงๆ อะ ต้มปลาไหล ต้มเป็ดตัวสูงๆ อยู่นี่ โอ้ย อย่าถือสมถือสาเด้อพี่น้องเด้อ ตัวลูกไส้บ่ค่อยรู้เรื่องปานใดเว้ยเนาะ มื้อนี้ก็ได้ กินน้ำเขากันนะผม น้ำก็มีอยู่ดีล่ะ ก่อน สองขวบพี่น้อง สองขวบ อยากซิมแจ่วเจ้าของ ซิมแจ่วเจ้าของเลยนะ เนี่ย ปื๊ด ไอ้กระเทียม ไอ้ทวนๆ เนี่ย จ้ำหมกไว้ นี่ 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 เนาะ นี่ หม่องมันแซ่บอ่ะ เออ นี่ หม่องมันแซ่บ ไอ้ว่ากินนม นม หนึ่ง สอง เอาหลังก็บ่กิน นี่ไหม หม่องมันแซ่บไหม หลังมุมเลย ไป โอ้ มันฮ้อนตัวเนาะ ให้หลานนิดเดียว ให้หลานนิดเดียว ก็เดี๋ยวหลานแป้งเอา เอาช้อนมาเดี๋ยว เอาซ้ำนั่น เอาซ้ำนี่ เอาช้อนมาแป้งเอา เนี่ย เนี่ย หนังท้องพี่น้อง เต้าลูกไส้กินมันเป็นปานใดเนาะครับเนาะ ปั๊ด โอ้ กินบ่เป็น ตามสิว่าแท้ ไป ครับพี่น้องครับ ต้มปลาไหลไง ต้มปลาไหล ที่ได้มาแล้วครับพี่น้อง ต้มปลาไหล อ้าว ตัว แต่ว่าอันนี้ ผู้เฒ่าโบราณเพิ่นว่า เด็กน้อยอย่ากินเด้อว่าซั่นว่า เป็นหยัง เพิ่นว่ามันเลียดดังออกว่าซั่นว่า เพิ่นว่าบ่ให้เด็กน้อยกิน มันแม่นบ่ล่ะพี่น้อง บ่แม่น เพิ่นเป็นคำโบราณซื่อๆ บ่แม่นเพิ่นน่ะ บ่แม่นผู้เฒ่าเพิ่นน่ะ ตั๋วกินนั่น ของมันแซ่บติ ได้อยู่ ไม่ต้องแกะลูก เป็นหรอ แกะแบบนี้ได้ไหม ต้มเป็ดปลาไหลไงครับพี่น้อง ต้มเป็ด เต้าตัวใหญ่หลาย เต้าตัวใหญ่หลายดี กระดูกมันแข็ง มันกินกระดูกบ่ได้ ต้ม มันสู้ตัวน้อยๆ บ่ได้ดิ นุ่ม บางอะ มันติดหาเห็นใส่บ่ได้ มันเปรี้ยวหลายเท่าเหลือเกิน นี่ หม่องมันแซ่บ อ่ะ ก็ไปเอาเขา เอาเขาแค่นั้นลูก นี่ไหม หม่องมันแซ่บไหม อ่ะ ลองกิน ลองกินมั้ย โอ้ กินแต่น้ำอย่างเดียว คือสิดีเนาะเลยเนาะ เอาเลย ได้แล้ว เอา ยกขึ้นมา มายกขึ้นมา แล้วเห็นแซ่บๆ อยู่ปานใดก็ได้ นางขาสมา กินน้ำมัน เบิ่งแต่หัวเนี่ยพี่น้อง เบิ่งแต่หัวเนี่ยครับผม หัวน้อยหัวใหญ่ทำได แล้วมากินอันนี้ แล้วมากินน้ำ สุดยอดที่ขนาด เออ โอ้ย ฮ้อน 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 ไป มาเบิ่งเนี่ย ที่จะได้กินเหลือเนาะมื้อนี้เนาะ ให้แม่ เอ้า กินเบิด กินให้มันอิ่มลูก โอ้ติ เว้าผิดดิ โอ้ติ กินเลยกินเบิด โอ้ ให้ได้กินเบิด โอ้ บ่ได้ ให้แม่กินเหลือนะ อ่ะ พี่น้องมากินซอยนะครับผม มาเด้อ มันจังเบิด ครับผม แฟนคลับทุกผู้ทุกคนนะครับพี่น้อง ทุกผู้ทุกคนนะครับ มากินซอยนี้นี่ โอ้ย เฮ็ดจังได๋เนาะ วุ้นกินยามเช้ามันก็ อยากกินชา บ่ใส่กินแต่น้ำอย่างเดียว ใจ เฮ้ย เอานี่ เอาส่วนหางมันจะหวานหน่อย ฮะ โอ้ย เพิ่นกินตั้งแต่ตอนค่านี่พี่น้องเอ้ย วางลงไปเนาะ เห็นไหม นี่มาใส่ไหม ส้ก็บ่ค่อยมักปานใดครับพี่น้อง แต่ว่ามันก็กินได้อยู่ เอาเว้าเรื่องกินน่ะ เออ พยายามไปหา มันหานำพ่อบ่ เดี๋ยวยายน้อยพ่อสิพาไปหาเด้อ อยู่ไส ว่าหามาแบบไหน อยู่ไสก็ตามล่ะ พ่อสิพาไปหาเด้อ เที่ยวต่อไป แต่บ่ไปตอนยามคืน ไปยามคืนจั่งใด๋เด้อ เอายามคืนตัวหาหนู หาปานใดยามเว็น ยามเช้า ยามแลงแค่นั้นเอง ยิงนกก็ยามคืน ยิงนก ยามเว็นยามคืน พ่อยิงได้เบิดแม่ลูก เขาบ่ใส่แล้วลูก วางแต่ลูก บัดนี้พ่อบ่ นึก ของบ่ใส่จักเทื่อ มันกำลังแซ่บปลาไหลอยู่ อยากกำลังแซ่บน้ำ กำลังแซ่บน้ำติลูก จ้ำแจ่วหมูใส่ เจ้าล่ะแซ่บบ่ เขาก้มเขา คักพี่น้องคัก ยังเดี๋ยวใส่ต้นมันไงเด้อ ด่าเราวะ บ่ครับ บ้าตัว ต้องใส่ทั้งตับพี่น้อง ตับ ตับครับพี่น้องครับ บ้า อันนี้กุ่นๆ อยู่ บ่บีมันสิวะ มันบีบ่ บีด้วยนะ บีเอาใส่แก้วอ่ะ เอาบีใส่แก้วก่อนพี่น้อง มันหนา บี นี่บ่ จักหน่อยนักหน่อยหนาเด้อ สิได้เห็นบีปานใดอ่ะพี่น้อง หน่อยนักหน่อยหนาอยู่ จิ้มเบิ่งแซ่บบ่ บ่จิ้มแล้ว คุยเขาเลยเดี๋ยว ที่เดียว แซ่บบ่ มันบีบ่ ขมลำ ๆ มันบีบ่ พอดีเลยแม่น ขมลำๆ พอดีเลย ก็บอกคนให้มันเข้าๆ กันนะ เอาใส่พี่น้องใส่ อยากกินเนื้อ กินเนื้อ กินไปเดียวลูก เอาใส่ดีกว่า เฮ้ย เอากินไปเบิด มันบ้าจังเลย เอากิน มันเบิดนั่น ตักเอา ตักเอาลูก ปาด ว่ามันหัวมังกร นี่แหละบ่เอา บ่เอาไป ว่ามันหัวมังกรพี่น้อง พ่อจะจัดการเนี่ย พูดแล้ว มุมเลย มุมเต็มเลย มุมเลย กระดูกมันหลายอยู่ เส้นมันก็มีอยู่ มันก็เนื้อๆ แหละ เอากิน ยังมาอีก นั่น เอาจับ จับ จับแหน จับแหน เออ นั่น จุดเด้อ นั่น จังซี้พี่น้อง สองโป้ สองโป้ เอากินพี่น้อง แล้วบ่มักหนังหรอ มัก มากินนำกันครับพี่น้องครับผม ลูกไส้กำลังมักหัวแล้ว วันนี้กำลังมั่งหัวแล้วครับผม มักหัว มักหัว ว่าเป็นหัวอีแขก หัว นี่คือหัวเป็ดอีกนี่ ไม่ได้อยู่ข้างหลังเนาะ เอารุ่นๆ พี่น้อง ลูกไส้กินเบิดบ่บัดนี้ ดูดปากจุ๊บๆ พร้อมตัว พี่แม่ ปากมันนี่แม่ แซ่บดิ เออ ดูดกินเลยนะ เอา โอ้ย ครับผม มาพี่น้อง มากินนำกันครับผม กะหลังจากที่หามาได้แล้วเนาะครับเนาะ หามาได้เรียบร้อยแล้วกะมาเฮ็ดกิน แล้วบัดนี้เอิ้นคุณพ่อผม เพิ่นก็บ่มากินนำซ้ำ เพิ่นว่าเพิ่นมีแนวกินแล้วว่าซั่นว่า เพิ่นกินข้าวอิ่มแล้วเนาะครับเนาะ คุณพ่อผมเพิ่นบ่มากินนำ เพิ่นกินข้าวอิ่มแล้ว กินกับลูกชายสองคนครับผม แซ่บ แต่ว่าตัวบักใหญ่แท้พี่น้อง จั่งใด๋กินบ่เบิดดอกมื้อนี้ กินกับลูกสองคน เนี่ย ก็สิไว้ถ้าอุ่นกินมื้อต่อไปเนาะครับเนาะ พี่น้อง เอา สู้ต่อไปลูก ไอ้ปะ โอ้ นั่นนะ เอา เพิ่นกำลังอิ่ม โอ้ เพิ่นกำลังแซ่บ เอาเนื้อ เนื้อ เนื้อ เนื้อนี่ลูก เอาเนื้อบ่เอาหนัง เนื้อ ก็สิลาพ่อแม่พี่น้อง ทันได้ลาดอกครับ ลูกชายกำลังสิแซ่บอยู่ ลุยเลยบัดนี่ บ้าด มื้อต่อไป เอ้า มื้อต่อไปไปหานำกันเด้อ มื้อต่อไปเด้อ โอ้ย มื้อต่อไปไปหานำกันเด้อ หยัง หยัง บ่มีหยังเด้อล่ะ หมายถึงหยัง เอา เอ๊ะ เป็นหยังคือว่าครับ เอ้า หยังเนาะ ข่อยเนาะ ก็มันบ่มีหยังเด้อ เบ็ดเขาหรอกนะ แต่ว่าอีกเรื่องหนึ่งครับผม ก็เป็นการใส่เบ็ดมาเนาะครับเนาะ เบ็ดก็ต้องเอาออกก่อน อันนี้ผมเอาออกเรียบร้อยแล้ว แต่เพิ่นย่ำถืกอิหยังบ่วะ ถืกก้อนหินนำเขาคือดิบ่ โอ้ย โอ้ บ่มีหยัง เขาคือสาดีแล้ว เป็นไรลูก ฮะ ถืกกินหยัง ถืกกินบีวะนั่น ผู้ขมเด็ด โอ้ย แม่ มันเป็นบี มันเป็นคือจังเส้นปลาแดก โอ้ เส้นปลาแดก นั่นแหละ โอ้ เพิ่นเอาปลาแดกตอนใส่พี่น้องปลาแดก ครับผม แต่สำหรับตอนนี้ก็ขอฝากไว้เท่านี้นะครับเนาะ ขอบคุณหลายๆที่ติดตามและรับชมครับผม จังได๋ก็ลูกชายก็สิกินต่อไปอยู่ครับ เอ้า โธ่ เดี๋ยวเอามาลาพ่อแม่พี่น้องเดี๋ยว เอาแล้ว แล้วก็ขอบคุณครับ สวัสดีครับเพิ่นตัว ขอบคุณครับ สวัสดีครับ สู้ต่อไป ว่าซั่นว่า เอากินลูก เอาจัดไปเลยห้อง เพีย ซิมไหม เอาเพีย ตอนนี้เพีย แซ่บพี่น้อง แซ่บ